기침이 잦거나 목이 칼칼할 때 따뜻한 배도라지 꿀즙 한 잔이 큰 위로가 됩니다. 오늘은 몸을 부드럽게 감싸주는 천연 건강즙을 만들어 볼게요. 먼저 배 한 개를 깨끗이 씻어 껍질째 썰고 도라지는 껍질을 벗겨 잘게 썰어주세요. 믹서에 물을 붓고 두 재료를 함께 넣어 곱게 갈아줍니다. 그 다음 천에 걸러 맑은 즙만 남기면 됩니다. 이 즙을 냄비에 옮겨 약불에서 살짝 데운 뒤 꿀 한 스푼을 넣고 부드럽게 섞어주세요. 배의 달콤함과 도라지의 구수함이 어우러져 기침을 진정시키고 목의 불편함을 완화해줍니다. 하루 한 잔 따뜻한 배도라지 꿀즙으로 몸을 보살피고 마음까지 따뜻하게 채워보세요. 자연이 전해주는 달콤한 건강습관, 슥사교리에서 전해드렸어요.